এই, শান্ত থাকো। ছবি করতে শরম করে না, ছবি তুলতে শরম করে? না, না, ছবি তুলতে শরম করতো না। একটা তার এই ব্যাগের ভিতরে পাওয়া গেছে। এটার ভিতরে। ওর কি স্বর্ণ টর্ণ কি হয়েছে? এবং স্বর্ণ টর্ণ মিলে না, ও ফাঁক মানে ও করে দিছে। আর ও দুইটা ব্যাগ দেখছিল, দেখেন, আমি আরো পাঁচ ছয়টা ব্যাগ দেখছি। এই, এই ব্যাগগুলো কই? না, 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 অনেকগুলা। কারা নিছে? অনেকগুলা ব্যাগ আছে। আমরা দেখছি অনেকগুলা ব্যাগ, অন্তত ছয় সাতটা ব্যাগ। জি না, জি না, জি না, এটা কি টাকা দাম আছে? না, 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 আমি একটু বাবা ভিডিও করি না। উঠছি সঙ্গে, আমার সাথে উঠছেন, উঠি আমার ব্যাগো টেকা আছিল, তাইন টেকা বার করছেন, বার করিয়া আমার বারে কইরা আমি যে আপনার মুরব্বিরে আপনে ধরিয়া রাখউক্কা। আর ওখান কইতেউ আমার খেয়াল আইছে আমার ব্যাগো টেকা, তান আতে দি চাইয়াও দেখছি আমার টেকা, সঙ্গে সঙ্গে তাইন টেকা ছাড়ি দিছেন। ছাড়তেউ কইছি যে এই মহিলা চুর, আমার টেকা নিছইন গি, কইতেউ আরো সবে ধরছেন দৌড়াইয়া, তানরে ধরিয়া তখন দেখা যায় তান ব্যাগো অনেকগুলা ব্যাগ আছিল, অন্তত পক্ষে ছয় সাতটা, মহিলা অকলে যে ছোট ছোট টেকার ব্যাগো টেকা রাখইন, ওগুলা ব্যাগ আমি দেখছি ছয় সাতটা অন্তত পক্ষে, গোল্ডেন ব্যাগ, লাল, কালা, ওগুলা ব্যাগ দেখছি আমি তান ব্যাগর ভিতরে হারাইল। আমারটা পাইছি, আমার ব্যাগ নিছইন, আমার টেকা নিছইন, আর আমার টেকা নিছইন গি কইতেউ তাইন টেকা আত থাকি ছাড়ি দিছইন। আর তান আত থাকি টেকা পড়ের আমি ওটা আমি দেখছি। দেখতেউ আমি আমার টেকা আমি আমার ব্যাগো তুলি লিছি। বুস্টার ডোজ যাইতে আমি আমার ওয়াইফরে লইয়া লিফটো উঠছি। উঠার পরে লিফট থাকি নামিয়া হঠাৎ কইলা যে আমার ব্যাগ থাকি তো মানি ব্যাগ নাই, নাই তো নাই, আর তো পাইলাম না। বুস্টার ডোজ দেওয়ার পরে নামছি, আমার আগে যে মহিলা উনি বলতেছেন, "ওই চুর যায়, চুর যায়, উনি আমার টাকা নিয়া গেছে, লিফটে আমার ব্যাগ নিয়া গেছে।" ওই আনসার সদস্য সহ সবাই ধরছে। দেওয়ার বাদে আমরা কইছি যে আমরা তো উঠছিলাম সময় ওই মহিলা ঠিকই ওই ড্রেসের ছিল লিফটে, তো আমাদের ব্যাগও উঠার সময় নাই হয়ে গেছে। এরপরে, হ্যাঁ, এরপরে আনসার সদস্য আইসা চেক করছে, চেক করিয়া আমার ব্যাগটা ওই মহিলার ব্যাগে পাওয়া গেছে। পাওয়া যাওয়ার বাদে আমি বলছি যে আমরা দেওয়ার জন্য, ওনারা বলছে যে পরবর্তীতে নেওয়া যাবে। আর এর সাথে আরো কয়েকটা ব্যাগ ছিল, এই যা। আর না, না, অবশ্যই তো চুরের তো বিচার সবই তো চাইব, এর যাতে উপযুক্ত বিচার হয়, আর কোনো মানুষ যাতে হয়রানির শিকার না হয়। তো আমার আব্বা আম্মা আইছইন, তারা ভ্যাকসিন দিতা। তো আমার আম্মার লগে দুই ভরি সোনা আছিল, ও মহিলার লগে, আর আমরা এখন এই লিফটো অনেক মানুষ আছলাম, মহিলাও আছিল। তো যে সময় দেখা গেছে ও মহিলা টেকা নিছে, ও সময় আমরা ব্যাগও চেক করছি, চেক করার বাদে দেখা যায় আমরা একটা লাল ব্যাগ আছে, স্বর্ণের ব্যাগটা নাই। তারপর আমরা সন্দেহ করে আইছি ও মহিলার গেছে, আইয়া দেখি মহিলা পুলিশ হেফাজতে আছইন, পুলিশে ধরছইন। এখন আমরা মহিলারে পাইছি, এখন এটার সুষ্ঠু একটা বিচার চাইরাম আমরা। আপনারা কিতা আছিল? আমরা দুই ভরি স্বর্ণ আছিল ব্যাগর মাঝে। আর কিছু ছিল? জি না, দুই ভরি স্বর্ণ আছিল, দুই ভরি স্বর্ণ আমরা চেক করার বাদে দেখি নাই। এখন মহিলারে আমরা পাইছি, যে মহিলা আমরা লিফটো আছিল, আমরা পাশেই আছিল, মহিলারে আমরা পাইছি। এখন আমরা মহিলারে জিকাইরাম যে আমরা সোনা নিছি, এখন পুলিশ হেফাজতে দিছি, দেখি তারা কিতা তদন্ত করে। এটা সুষ্ঠু একটা বিচার চাইরাম। আমি লিফট চালাই, তবে আমার ওই জায়গায় আমি অনেক মানুষ, অনেক ভ্যাকসিন দিতে আসে, অনেক ধরনের মানুষ আছে। তো সবাইরে বলিয়া দেই আমি, আপনারা একটু সেপারেটে যান, 10 জন যান, আটজন যান, ছয়জন যান, কেউ যায় নাই। যাতায়াতি করি অনেকজন যায়। এখন আজকে আমি একজন বৃদ্ধ পুরুষ আছে, উনি আসতেছে লিফটে, আমি তুলিয়া দিছি, কতক্ষণ পরে দেখা যায় উনির বুঝি মানি ব্যাগ নিয়া নিছে। এখন তো থানাত চলে গেছে, ক্যাম্পো চলে গেছেন, ক্যাম্পো থাকি পুলিশে ধরিয়া নিছে, নিয়া এখন তো আমরা চাইতে বিচার সুস্থ হইতো, এরা এরম আর চুরে কোনো কাম কাজ কিচ্ছু করতো না। আমরা তো এই লিফটের অপারেটর, অনেক সময় শুনি যে লিফট থাকি এই এরকম এরকম জিনিস নাই অইছে, মহিলা তারার স্বর্ণ, পুরুষ যারা তারা মানি ব্যাগ, তারা মহিলা তারা ভ্যানিটি ব্যাগ ট্যাগ নাই অই যায়। তো পুলিশ ক্যাম্প আছে, পুলিশ ক্যাম্পের পুলিশরা অনেক সময় ধরিয়া নেয়, অনেক মহিলারে তারারে আসলে চিনা যায় না, সারা বুরকা লাগানো থাকে, বড় বুরকা, সবারে আসলে চিনা যায় না। আমরার তো ডিউটি যে আমরা মানুষ তুলিয়া দেই, মানুষ নামাইয়া দেই, অতটুকুই। তারপর হঠাৎ যদি একেবারে ধরা অয়, তো আর বাদে তারে পুলিশ ক্যাম্পো নিয়া তারে থানা টানা দেওয়া অয়, এতটুকুই।